ދިވެހިރާއްޖެ މިއަހަރުގެ ޙައްޖުގެ މަތިވެރި އަޅުކަން އަދާކުރުމަށްޓަކާ 1150 މީހަކު ސައުދީ އަރަބިއްޔާއަށް އައި. އެހެންނަމަވެސް ޙައްޖުގެ އަޅުކަން ފެށުމުގެ ކުރިން އެކަކު ނިޔާވެފަ މިވަނީ. އެހެންކަމަށް ވުމާއެކީގަ މިއަހަރުގެ ޙައްޖުގެ މަތިވެރި އަޅުކަން އަދާކޮށްފަ މިވަނީ 1149 ދިވެހިން. މިހާރު ޙައްޖުވެރިން، ދިވެހި ޙައްޖުވެރިންގެ ތެރެއިން ފުރަތަމަ ފްލައިޓްގައި ޙައްޖުވެރިން މިވަނީ ރާއްޖެ ދިއުމަށްޓަކާ ފުރާފަ. ފުރަތަމަ ފްލައިޓުގަ މިއައި ޙައްޖުވެރިންގެ ތެރެއިން 296 ޙައްޖުވެރިޔަކު މިހާރު ފުރާފައިވާއިރުގަ، ކުރިއަށް އޮތް ދުވަސްތަކުގަ އެކި ފްލައިޓްތަކަށް ބަހާލައިގެން ޙައްޖުވެރިން އެނބުރި ރާއްޖެ ދިއުމަށް މިވަނީ ހަމަޖެހިފަ. މިގޮތުން ދެން އެންމެ އަވަހަށް ފުރާނީ މި މަހުގެ 28 ވަނަ ދުވަހު، އަދި އަންނަ މަހުގެ 1 ވަނަ ދުވަސް އަދި 4 ވަނަ ދުވަހުވެސް ދިވެހި ޙައްޖުވެރިން ރާއްޖެ ދިއުމަށްޓަކާ ފުރާނެ. ޙައްޖުވެރިން ފުރުމަށް ހަމަޖެހިފަ ވަނީ ރާއްޖެއިން ސައުދީ އަރަބިއްޔާއިން އައި ގޮތަށް އެކި ފްލައިޓްތަކުގަ ބަހާލައިގެން. މިހާރު މި ކުރިންވެސް ފާހަގަކުރިހެން 296 ޙައްޖުވެރިން ރާއްޖެ ދިއުމަށްޓަކާ އެނބުރި މި ފުރާފަ ވާއިރުގަ، މިކޮޅުގަ ތިބި ޙައްޖުވެރިންގެ ތެރެއިން އެއްބަޔަކު މައްކާ ހޮޓަލުގަ އަދި އަނެއް ދިވެހިން މިވަނީ މަދީނާ ޒިޔާރަތަށް މަދީނާއަށް ގޮސްފަ. މަދީނާ އަދި މައްކާގެ މިހުރި މުހިއްމު ތަންތަނަށް އެ ޙައްޖުވެރިން ޒިޔާރަތް ކުރުމަށް ހަމަޖެހިފައިވޭ. ކިންގް އަބްދުލް އަޒީޒް އިންޓަރނޭޝަނަލް އެއާޕޯޓުން ވަފިގާ ހާމިދު، ޕީއެސްއެމް ނިއުސް.